บาดนี้มาเบิ่งเรื่องพายุครับ โอ้ พายุรากาซาครับ ก็มีการพยากรณ์เด้ ว่ามันจะเคลื่อนเข้าเวียดนามมื้อนี้ครับ ประเทศไทยมื้อนี้กับมื้ออื่น 26 นี่ มีฝนตกเพิ่มขึ้นถึงหนักมากในบางพื้นที่ อ้าว ประกาศกรมอุตุนิยมวิทยาเรื่องพายุรากาซา บางหม่องก็ว่าลากาซา บางหม่องก็ว่ารากาซา มันเป็นภาษาอังกฤษ ภาษาต่างประเทศเนาะ อย่าหัวมันอ่านหยังไดก็อ่านไป ฝนตกหนักถึงหนักมากบริเวณประเทศไทย เพิ่นบอกว่า ฉบับที่ 11 เพิ่นประกาศออกมา เพิ่นบอกว่าหว่างตี 1 ของวันที่ 25 ก็เมื่อคืนนี่ตี 1 พายุไต้ฝุ่นรากาซาได้ลดกำลังลงเป็นพายุโซนร้อนกำลังแรงแล้ว แล้วก็เมื่อเวลาตี 4 มีศูนย์กลางอยู่บริเวณตอนใต้ของมณฑลกวางซีประเทศจีน หรือที่ละติจูด 21.9 องศาเหนือ ลองติจูด 109.0 องศาตะวันออก ความเร็วลมสูงสุดใกล้ศูนย์กลางประมาณ 90 กิโลเมตรต่อชั่วโมงครับ พายุนี่เคลื่อนกำลังโตช้าๆ ครับ มาทางทิศตะวันตกโดยความเร็วประมาณ 20 กิโลเมตรต่อชั่วโมงครับ คาดว่าจะเคลื่อนเข้าสู่ประเทศเวียดนามตอนบนครับ ในมื้อนี้ แนวโน้มจะอ่อนกำลังลงอย่างรวดเร็ว เนื่องจากหยังครับ เนื่องจากว่ามีมวลอากาศเย็นจากประเทศจีนแผ่เสริมเข้ามาปกคลุมในช่วงวันที่ 25 26 ครับ พายุลูกนี้บ่เคลื่อนเข้าสู่ประเทศไทยครับ มีแต่หางมันไกลๆ มานะครับ ก็เฮ็ดให้ฝนตกครับ ในหลายจังหวัด เป็นต้นว่ายโส ร้อยเอ็ด อุบล ศรีสะเกษ นำหมู่นี่แหละครับ ฝนตกแฮงถึงแฮงมากครับ เพิ่นก็ขอให้ประชาชนครับ ที่อยู่ในบริเวณดังกล่าวครับ บ่ว่าสิเป็นภาคเหนือ ภาคตะวันออกเฉียงเหนือตอนบนครับ ให้ระมัดระวังครับ พายุฝนที่มันตกหนักถึงหนักมาก แล้วก็ฝนที่มันตกสะสม อาจจะเฮ็ดให้เกิดน้ำท่วมฉับพลัน น้ำป่าไหลหลาก น้ำล้นตลิ่งมาเบิดเลยครับ โดยเฉพาะพื้นที่ที่มันอยู่ที่ลาดเชิงเขาใกล้ทางน้ำไหลผ่านที่ลุ่ม บริเวณที่น้ำท่วมขัง สำหรับคลื่นลมบริเวณทะเลอันดามัน แล้วก็อ่าวไทยตอนบนมีกำลังแฮงขึ้นเด้ คลื่นจะสูงถึง 3 เมตรพุ้นละ บริเวณที่มีฝนฟ้าคะนอง คลื่นอาจจะสูงหลายกว่า 3 เมตร ขอให้ชาวประมงเดินเรือด้วยความระมัดระวังครับ เรือเล็กครับ งดได้ก็งดซะ งดออกจากฝั่งไปครับ ติดตามข่าวพยากรณ์อากาศแบบต่อเนื่องเด้อครับ บาดนี้ในพื้นที่จังหวัดอุบลเฮามาเบิ่งครับ มาเบิ่ง มาเบิ่ง มาเบิ่งครับ ระดับแม่น้ำมูลที่เพิ่นไปวัดอยู่สถานีตรวจวัดน้ำ M7 ครับ มื้อนี้ครับ เวลา 6 นาฬิกาครับ เจ้าที่ไปวัดแล้ว ระดับน้ำอยู่ที่ 7 เมตร 12 เซนติเมตร ระดับน้ำทะเลปานกลางอยู่ที่ 112 เมตร 12 เซนติเมตร ระดับน้ำเพิ่มขึ้นจากเมื่อวาน 11 เซนติเมตรครับ ระดับนี้ถือว่าวิกฤตเด้อครับ วิกฤต ปักธงแดงล่ะ ปักธงแดงแล้วครับ น้ำเริ่มล้นตลิ่ง ให้ประชาชนเฝ้าระมัดระวังแบบต่อเนื่อง เตรียมขนย้ายอุปกรณ์สิ่งของขึ้นไว้ในที่สูงตลอด 24 ชั่วโมง น้ำกำลังมาแล้วครับ